กันเป็นที่เรียบร้อย ถือว่าเป็นบั้งไฟของทางเสี่ยปอน ส.ป. ผู้ชนะ จากบ้านศรีสว่าง เมืองไซบุรี แขวงสะหวันนะเขต ทำเวลาได้ 445 วินาที พี่น้องเอ๋ย ขอแสดงความดีใจนำเนาะ ทางเจ้าของบั้งไฟมา ณ โอกาสนี้ด้วยเนาะ ถือว่าเป็นเวลาที่นำหน้าอยู่ ณ ปัจจุบันนี้ เพราะฉะนั้นเนาะ ถือว่าตีไข่แตกเนาะ ตีนำอยู่เมื่อก่อน 375 วิของในนามเสี่ยเก๋าน้อย ธนาห้อยปังเขาเนาะ เจ้าภาพเจ้าโดย บนฐานนี่เป็นของผู้ใดครับ บนฐาน วันนี้คิวต่อไป คิวต่อไปเขาจะไปตามตารางเนาะ ถ้าว่าบ่มีการเปลี่ยนแปลง จากเที่ยวที่ 9 เที่ยวที่ 10 พี่น้อง คนหลายหลาย บ่อนจอดรถก็ยังมี เสี่ยดา เสี่ยก้อน เสี่ยวันไส้ พร้อมแล้วหรือยัง ถ้าว่าพร้อมแล้ว แม่นบ่นี่ บ้านนี้บ่ นี่เขาสิจูดนะ ยืนเบิ่งดีๆ เนี่ย ใช่หรือไม่ เอาคอนโซลนิดนึง เสี่ยดา เสี่ยก้อนนะครับ บ้านนายูงนะครับ โอเค คอนโซลมีแล้ว คณะกรรมการครับ จับเวลาได้เลย ขอทีมน้องเสี่ยดา เสี่ยก้อน บ้านนายูงครับ โชคดีโชคหมานครับ โอเค สาม สอง หนึ่ง ไป ไป เพื่อ บาดนี่บายแก่ๆ มามีแต่เก่งๆ เนี่ยบาด อ้าว ไปชนยอดนะครับ ไปชนยอดเบิ่งก่อนนะครับ ไปลำยอดนะครับ โอ้ย ไปชนยอดรุนแรงแรงไหลเลยนะครับ เสียหายแล้ว โอ้ย น่าเสียดายนะครับ จังหวะที่เขาถึงปลายทางแล้วนะครับ ไปชนยอดอย่างรุนแรงเลยครับ ทุกอย่างยังสมบูรณ์ครับ เปิดเวลาต่อ ขึ้นไปสูงๆ แล้วไปตุ่มพี่ตุ่มน้อง ไปฟ้อนไปรำนะครับ เป็นคนมักม่วนเด้อ เสี่ยดา เสี่ยก้อน เสี่ยไส้ก็มักม่วนคือกันได้ เออ เสี่ยไส้ก็มักม่วนคือกัน มักม่วนนำกัน มักม่วนนำกัน ไปนำกันลองส่อง เออ แล้วบ่ทิ้งพี่ เอา สำหรับนัดต่อไปนะ บั้งที่ 12 ค่ายบั้งไฟเด้อ มังกรสวรรค์ เตรียมคืนห่างได้เลย ว้าว น่าเสียดายเลยครับ โอ้ย กลับพ้นแล้ว กลับพ่อพ้นแล้ว แล้วเขามาได้กันบ้านนึง มาขึ้นทะเบียนก่อนเนาะ สำหรับค่ายบั้งไฟนครบาลทรายใหญ่ มังกรสวรรค์ คนหลายขนาดเลยพี่น้อง มุกดาหาร ประเทศไทยเนาะ น้องอีกับน้องดาวพี่น้อง มาฮอดอัน เอา กะหวังว่าคงจะ ทางอันจ้าไปทางใด หาก็บ่เห็น นำเข้ามาในกลางหุ่นก็บ่มี แต่อย่างเขาเมือแหละบ้านนี้ บั้งที่ 11 ที่กำลังทะเยอทะยานขึ้นสู่ คนที่จางๆ ตลอดเลย ตกนะบ้านเนาะ บ้านกูตก คนนักทางก็ถือว่าได้เกณฑ์ดีนะครับ แต่องศาการไป องศาการบินมันไปได้บ่สูงนะครับ ไปเกิดอาการรับยอดนะครับ เสียดายมากๆ เลย รถแห่สองรถพี่น้อง สองคัน เพิ่งจะได้ 100 กับ 40 วิ โอ้ เห็นหน่อย รอเบิ่งบั้งนี้พี่น้อง หมดแล้ว สองหา สำหรับประชาสัมพันธ์ในแต่ละค่ายเด้อ บั้งไฟเนาะ มีแต่ค่ายเดียวขึ้นมันกะคือจังหวะเนาะ อันนี้ก็ค่ายอื่นก็อยากให้สลับขึ้นนำ แต่กะ เจ้า พอถึงเวลาก็มาบอกเลื่อนไปก็บ่อยากคักปานใดก็ขอ แหลมบ้านเฮือนหินจงโชคดี สาม สอง หนึ่ง ไป เดี๋ยวยังบ่ไปอยู่ บ่ต้องแล่นนะ บ่ต้องแล่น บั้งไฟบ่รู้จักฐานบ่อันตรายนะครับ บ่ต้องแล่นครับ เออ บั้งไฟบ่รู้จักฐานบ่อันตรายครับ พี่น้องเนี่ยค่อยๆ ถอยหลังแล้วก็วิ่งไปเรื่อยๆ นะครับ อย่าหันหลังแล่นอย่างเดียวเด้อ อย่าหันหลังแล่นอย่างเดียว แต่ละบั้งไฟแสนตรงนี้ครับ ไม่มีเวลา ว่ายาก เทื่อหน้าๆ เด้เนาะ ห่วย มันก็แล่นอยู่แล้ว เฮ็ดนี่บ่พี่น้อง ห่วย คันมันแตกแล้วว่าตะโพกไปเด้อ หน้าผากเขา บั้งไฟแตก พี่น้องนะครับ ไม่ได้นะครับ ได้ครับ ถ้าบั้งไฟแตกคาฐานนะครับ บ่หลุดออกจากฐาน พี่น้องบ่ต้องหันหลังแล้วแล่นนะครับ ให้พี่น้องหันหน้าเบิ่งบั้งไฟแหละ ค่อยถอยหลังออกครับ ถอยหลังค่อยๆ ถอยหลังพยายามเบิ่งนะครับ เพราะว่าถ้าหันหลังแล่นแล้ว บั้งไฟมันตามหลังมา ท่านจะมองบ่เห็นเลย จะแนมบ่เห็นนะครับ เจ้า ถอยหลังออกมาครับ เอา ขอบใจสำหรับคำแนะนำที่ดีเนาะ จากทางอนุกรรมการฝ่ายจับเวลาเนาะ ก็ขอให้พี่น้องเฮาจงรับรู้รับทราบ โอ้ย แล่นไปเลยบ่ได้เด้อ ตามนั้นมันใกล้จะแล่นบ่ทัน มันอยู่ในห้าง บ่ให้พี่น้องเฮาแล่น บ่ว่าจังซั่นเนาะ เออ ท่านมาตั้งมาทุ่มลูกหลานเห็นหมด โอ้ มันจะเป็นอันตราย เฮ้ย ใกล้บ่ได้แต่บ่ใกล้ ไปใกล้ๆ ไปใกล้ๆ หามึงกูย่านเด้ โอ้โห บ้านเราเว้ย ของกูกะแหล่เนี่ย มึงไปถอยหลังไปเหยียบมาเอื้อยเลยจ้ะ เอาบัดนี้นะครับ ต่อไป ถ้าว่าบ่มีการเปลี่ยนแปลง เอามอบให้ทางโฆษกผู้ภาคบรรยายภาคสนาม อันนี้บั้งไฟจากอำนาจ ขอให้ทีมงานเสี่ยหวยเสี่ยเล็กบ้านคำสว่างเมืองสองคอนจงโชคดี สาม สอง หนึ่ง ไป ไป บ่แม่น บ่แม่นเนาะ บ่แม่น สว่างนี่นะ ดีเลยครับ ดีเลย ดีไว้ โอ้ย ไม่แตก ไม่ค่อยหันแตก อุ้ย เอ้ย อันนี้ถือว่าเป็นบั้งไฟตัดฉากนะครับ แต่เวลาถึงคืนนะครับ นี่หาง นี่หางกับหัวอยู่พี่ โอ้ย ระวัง ระวัง ระวังด้วย ระวัง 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 ระวังด้วย โอ้ย ตกลงมานี่ ระวัง ระวังครับ เข้าเต็นท์เลยครับ เข้าเต็นท์เลย เข้าเต็นท์เลย เปลือกมันตก แล่นมาสั่น ระวังเสียบปัสสาวะด้วยนะครับ เอาเบิ่งกันเด้อพี่น้องเด้อ ลูกหลานเบิ่งกันเด้อ เสียตัวเอง เสียตัวเองให้ปลอดภัย เบิ่งเสียบซากปัสสาวะนะครับ เสียตัวเองเด้อ ผู้ใดมีลูกเด็กๆ มานำเด้อ เสียตัวเองเด้อ เสียลูกหลานนำพ่อมเด้อ เอา เข้าร่มเด้อ เข้าร่มเด้อ หลบเด้อ หลบเด้อ ไปก่อนหมู่เลยเว้ย เด้อ อันนี้ว่าเป็นยังครับ อันนี้ไปครับ อันนี้กาบกล้วย อันนี้กาบกล้วย ว่าเป็นยังครับ ขอขึ้นน้อยๆ บ่เป็นหยัง ขึ้นน้อยๆ ปลอดภัยเนาะพี่น้อง แล่นโค้งกาบกล้วยเว้ย โอเคเนาะ เจ้าถิ่นเจ้าฐานมาอยู่สักหลักเมืองกับพี่เจ้าตาคนดีเนี่ย บางแห่งอยู่ดอก เพิ่นบ่ให้เป็นหยัง เออ ปลอดภัยอยู่ คันสิตกก็ไปตกอยู่ท่งอยู่ท่าพุ้นเด้อ บั้งไฟก็ได้ นี่ระวังเสียบปัสสาวะมันตก แล้วก็แล่นโค้งกาบกล้วยนะ มีแดดปั๊บ หมู่แล่นแท้ๆ ต้อง เอา บั้งต่อไปเนาะ ที่ลำดับที่ 12 ค่ายบั้งไฟนครบางไทรใหญ่ มังกรสวรรค์ ว่าค่ายบั้งไฟนครบางไทรใหญ่ มังกรสวรรค์อยู่เด้อ ถ้าบ่ได้พร้อมแล้วขึ้นฐานได้เลย แต่ว่าจูดคนละเทื่อ บ่แม่นจูด แล่นโป๊ะบั้งไฟแล้วก็ลบเข้ามานั่งอยู่เต็นท์เลยพี่น้องบัดนี้ อย่ามันไปฝัดกันอยู่กลางอากาศ เบิ่งเป็นเด็ดขาดเลยว่า โอเค จับหัวจูดเนาะ แม่น เนื่องจากผู้ประมวลหรือว่าผู้จัดงาน เมื่อยแล้ว มีความเสี่ยงเนาะพี่น้องเนาะ เจ้า เพื่อทรัพย์สินหรือว่ามันสิระเบิดอยู่ใน เออ ไปเลยเฮ้ย ไปเลย กูสิอยู่ในแหละ กูย้านแล้ว กูบ่ไหวแล้ว เฮาก็บ่ทราบล่วงหน้า ไม่ กูแล่นอยู่สองรอบสามรอบ กูสิหัวใจวายตายเลย เอา ขอประชาสัมพันธ์เติมเนาะ สำหรับป้ายทะเบียนรถ กร 8885 สะหวันนะเขต ฟอร์ดเรนเจอร์สีเทา ยับย้ายใช้สอยออกจากเพิ่นเด้อเนาะ เพิ่นจะถอยรถออกบ่ได้ เพิ่นว่า สะหวันนะเขต กร 8885 คือสิเป็นของเสี่ยสำราญเนาะ อันนี้ เอ้า โอ้ย โอ้ยเนาะ ประกาศหาคนรอเนาะ เอาใหญ่ไปเลยเด้อเสี่ย เตรียมนี่พี่น้อง เตรียมบั้งนี่ กำลังม่วนกับบั้งไฟเฮาก็ได้ เออ เอา แต่ว่าเพิ่นสิจุดนำหลังเนาะ เพิ่นจุดนำหลังบั้งที่ 12 โดย ก็คือจากที่ นาทีระทึกใจกำลังจะเกิดขึ้น พี่น้องทุกสายตาใจจดใจจ่อนะครับ จ้องมองไปที่ห้างจุดบั้งไฟแสนนะครับ เอา ท่านผู้ชมเนาะ จงระมัดระวัง ขึ้นฟ้าเนาะ พร้อม ขออนุญาตครับ ขอให้ทีมงานค่ายบั้งไฟมังกรสวรรค์บางไทรใหญ่จากจังหวัดมุกดาหารจงโชคดี สาม สอง หนึ่ง ไป ไป ถ้าเสียปีพ่อหาแบบสำรองเอาไว้เด้อ แบบสำ แค่ก็อยากเบิ่งพี่น้องเอ้ย เอามายืน เอา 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 คือบ่ขึ้น โอ้ ปีหน้านี่เฮาใส่ระบบไฟฟ้าเด้อ เสียเด้อ เฮาฝากนำ ไวเบิด ไวเบิด ไปที่สอง โอ้ย มิดอีหลี ไปแบบมิดจิมซิมอีกแล้วบัด เตรียมต่อสำรองมานำเด้อ เช็คเบิ่งกันเบิ่งอาจารย์ เช็คเบิ่งกัน เอา ขออนุญาตทางวิชาการเพิ่นเช็คขึ้นอีกทีนึงก็แล้วกันเจ้าพี่น้องเอ๋ยเนาะ อาจจะมีปัญหาในส่วนของแบตเตอรี่ เพราะว่าเฮาจุดด้วยคันเทิงเนาะ มีปัญหาในส่วนของ เป็นหยังเนาะบัดนี้ เดี๋ยวพี่น้อง พี่น้องเอ้ย โชคดี สาม บั้งไฟ สอง หนึ่ง ไป จากอำนาจเจริญพี่น้อง เออ มันแบบความดีบ่ มันจังได๋ เนาะ ตัวแรกก็ใส่หม้อ เอาลูกนี้ไปก่อนนะ ลูกนี้ไปก่อน เดี๋ยวผมเช็คแป๊บนึงครับ ผมเช็คแป๊บนึง บั้งไฟบ่ขึ้นพี่น้อง สองบั้งละ เตรียมสำรองเด้อ เตรียมเลยครับ เตรียมสำรอง เตรียมเลย บ่ขึ้นอีกแล้ว น่ะ นี่ มาเอาวอนี่ มาเอาไม้นี่ มาทำไมนี่ แบกนี่ เอาก้อนนี่ เอาหมอน มาเอาไม้ห้องกันเด้อ อาจารย์สั่ง โอ้ย พี่น้องเอ้ย หาเฮิงแล้วบั้งไฟยังบ่ขึ้นอยู่